여기 포함되어 있으니 주의하여 봐주세요. 안녕하세요. 오늘은 실시간 틀어봤어요. 수박반님 안녕하세요. 뚜루미님 안녕. 여하이 오빠님 이거 집배신데 좀 여야? 헐, 오빠 그렇게 봐도 되네. 그래 헤어져. 나도 이런 바람둥이랑 안 사귄다. 우리 잘 노네. 여야 그만 좀 헤어주세요. 내한테 뺏는 거서 뭐더라? 응? 여지 하지 마라. 차단 거고. 난 12년 잘 부탁해 오빠. 저 이제 꺼야 돼요. 모두들 안녕. 여러분 안녕하세요. 오늘 날씨 켜봐요. 오빠 안녕. 여기는 왜 온 거야? 의사생활 내 맘인데? 헐, 여야, 여기 좀 그만해라. 찌찌. 헐, 여야, 너 너무 춥잖아. 너 지금 뭐 찌찌. 야, 뚜루미님 안녕. 여야, 여기 그만해. 뮤럔님, 왜 왔어? 내가 너네 같은 남자를 다시 살 것 같아? 이것 때문에 남친 있어. 싫어. 그리고 남자를 잡는 팀 본다. 차단 자격 신고. 저 이제 꺼야 돼요. 모두들 봐봐.